ఎప్పటికప్పుడు తాజా వార్తలను అందిస్తున్న TV1 తెలుగు న్యూస్ కు స్వాగతం. నిజామాబాద్ జిల్లా భోపాల్ మండలంలోని నర్సింగ్పల్లి గ్రామంలో శివారులో ఆర్టీసీ కండక్టర్ హనుమాన్లపై ప్రయాణికుడు దాడి. ఆర్టీసీ కండక్టర్ పోలీస్ స్టేషన్లో ఫిర్యాదు. బస్ స్టేజ్ రాకముందే ఆపమంటే కండక్టర్ నర్సింగ్పల్లి గ్రామం అంబేద్కర్ టార్చ్ వద్ద బస్సు ఆపుతానడంతో దాడి చేశాడు. నిజామాబాద్ టు గాంధారి, గాంధారి టు నిజామాబాద్ బస్ సార్ మాది. నిజామాబాద్ నుంచి గాంధారి వెళ్తున్నది సార్ బస్సు. నర్సింగ్పల్లిలో ఒక స్టాప్ కన్నా ముందు ఒక ప్యాసింజర్ కండక్టర్కి ముందు ఆపమంటే 4 అడుగులు ముందు ఆగుతుంది బాబు అని చెప్పింది సార్. అయినా నువ్వు నేనని గోవపడి పైకి వచ్చి మీదికి వచ్చి గల్లబట్టి పుట్టింది సార్. మళ్ళీ కింది దిగి చింతకట్ట తీసుకొని మా కండక్టర్కి నెత్తి మీద, చేతుల పైన, కాళ్ళ మీద గాయాలు వచ్చినట్టు, నిద్ర వచ్చినట్టు కొట్టింది సార్. దయచేసి మీరందరూ మాకు సహకరించగలరని మా యొక్క కోరిక.